హాయ్ అండి. నమస్తే. వెల్కమ్ టు తెలుగు వన్ హెల్త్. నేను రూపా నాథళ్ళ. మనం ప్రస్తుతం మెడికవర్ హాస్పిటల్‌లో ఉన్నామండి. మనతో పాటు కన్సల్టెంట్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్ అండ్ స్లీప్ మెడిసిన్ స్పెషలిస్ట్ డాక్టర్ మేఘనా సుభాష్ గారున్నారు. మాట్లాడదాం. హాయ్ మ్యామ్. హాయ్. మ్యామ్, అబ్స్ట్రాక్టివ్ స్లీప్ యాప్నియా అని చాలామంది మాట్లాడుకుంటున్నారు. అసలంటే ఏంటి? దానివల్ల వచ్చే ఇబ్బందుల గురించి చెప్తారా? అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది మనకొక ఇంపార్టెంట్ ప్రాబ్లమ్. స్నోరింగ్ అనేది మనం వింటుంటాం. అంటే గురక వస్తుంటది. గురక అంటే మనకు కొంచెం ఎయిర్ స్పేస్ నారో అయినప్పుడు, గొంతులో సరిగ్గా ఊపిరి ఆడలేనప్పుడు వస్తది. దాని తర్వాత మనకి కొన్ని క్షణాలు ఊపిరి ఆగిపోవచ్చు కొంచెం సేపు. దాన్ని స్లీప్ యాప్నియా అంటాము. ఇది మెయిన్‌గా గొంతులో అబ్స్ట్రక్షన్ వల్ల జరుగుతది కాబట్టి దాన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. దీంట్లో ఇంకో రకం కూడా ఉంటది. అది సెంట్రల్ స్లీప్ యాప్నియా. సో బ్రెయిన్ నుంచి వచ్చే సిగ్నల్స్లో ఏమైనా ప్రాబ్లం ఉన్నప్పుడు దాన్ని సెంట్రల్ స్లీప్ యాప్ని అంటాం. అది కొంచెం రేర్ కండిషన్. అది మనం కామన్గా చూడము. హార్ట్ ఫెయిలియర్స్లో కానీ సమ్ న్యూరాలజికల్ కండిషన్ రావచ్చు. మనం కామన్గా చూసేది అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో దీని గురించి నేను కొంచెం డీటెయిల్గా చెప్తాను. మనకి చిన్న పిల్లలకి స్నోరింగ్ గురక అనేది రావచ్చు. వాళ్ళలో కారణం వేరేలాగా ఉండొచ్చు. అడల్ట్స్లో పెద్దవాళ్ళలో స్లీప్ యాప్నియా అబ్స్ట్రక్టివ్ ఈవెంట్స్కి కారణం వేరేలాగా ఉండొచ్చు. చిన్నపిల్లల గురించి ఫస్ట్ మాట్లాడుకుంటే వాళ్ళకి కామన్గా టాన్సిలైటిస్, థ్రోట్ ఇన్ఫెక్షన్స్ అనేది వస్తుంటాయి. ఇంకా చిన్నపిల్లలు 5 ఇయర్స్ ఆ ఏజ్ గ్రూప్లో ఇంకా అడినాయిడ్స్ అనేది కూడా రావచ్చు. అడినాయిడ్స్ అనేది ఒక థ్రోట్లో ఉన్న స్ట్రక్చర్. ఆ సైజ్ యూజువల్గా తగ్గిపోతూ రావాలి. కొంతమంది పిల్లలకి అది తగ్గదు. సో అది గొంతులో అబ్స్ట్రక్షన్ క్రియేట్ చేస్తాయి. అదన్నా టాన్సిల్స్ వల్లన్నా ముక్కు కొంచెం వంకర ఉండడంతో చిన్నపిల్లల్లో మనకి కామన్గా గురక అనేది రావచ్చు. ఫ్రీక్వెంట్గా జలుబు, కోల్డ్స్ వచ్చే వాళ్ళకి ముక్కు అబ్స్ట్రక్షన్ అయినప్పుడు కూడా కొంచెం గురక రావచ్చు. సో చిన్నపిల్లలకి యూజువల్గా దీనికి మనకి ఆ టాన్సిలైటిస్ని, అడినాయిడ్స్ని సర్జరీ చేసి ఈఎన్టీ డాక్టర్స్ ట్రీట్మెంట్ చేస్తే దానికి సమాధానం జరుగుతుంది. అది క్యూర్ అయిపోతుంది. కానీ పెద్దవాళ్ళలో దీనికి కారణాలు వేరేలాగా ఉండొచ్చు. మనకు కొంతమందికి ఇలా ముక్కు వంకర ఉండడం, ముక్కులో బ్లాకేజెస్ రావడం, టర్బినేట్ హైపర్ట్రోఫీ అంటాం, ముక్కులో కొంచెం చర్మం లాగా పెరగడం, వాటి వల్ల కూడా ముక్కు అబ్స్ట్రక్షన్తో రావచ్చు. కానీ ఈ పర్సంటేజ్ చాలా తక్కువ. మెజారిటీ వాళ్ళకి మనకి గొంతులో ఉన్న మజిల్స్, ఎయిర్వే ఎనాటమీ అంటాము. ఈ అప్పర్ పార్ట్ ఆఫ్ ద మనకి మౌత్, నోజ్ నుంచి గొంతు వరకు దీన్ని అప్పర్ ఎయిర్వేస్ అంటాం. అక్కడ ఎక్కడన్నా అబ్స్ట్రక్షన్ జరిగితే మనకి స్లీప్ యాప్నియా ఈవెంట్స్ రావచ్చు. సో మనకి ఒబేసిటీ, వెయిట్ కొంచెం ఎక్కువ ఉన్న వాళ్ళలో ఇది కామన్గా చూస్తాం. సో నెక్ సర్కంఫరెన్స్ అనేది కూడా ఒక లెక్క చూసుకుంటాం మనం స్లీప్ యాప్నియా రిస్క్ అసెస్ చేయడానికి. సో ఆ నెక్ సర్కంఫరెన్స్ అంటే నెక్ మనకి ఎంత మెజర్మెంట్ ఉందో అది ఎక్కువ ఉంటే మనకి వాళ్ళకి స్లీప్ యాప్నియా ఉండే అవకాశం ఎక్కువ ఉంటుంది. రైట్. థ్యాంక్ యూ.